To dance is to be out of yourself, larger, more beautiful and more powerful. Dance is the hidden language of your soul. Now hold your breath for a highly energetic performance from class 12 girls. Let them set fire on the stage. ഡാൻസിലൂടെ കാണികളെ കയ്യിലെടുക്കാൻ അവരുടെ മനസ്സ് കീഴടക്കാൻ നടത്തിയ പ്രയത്നങ്ങൾക്കൊടുവിൽ അവരിതാ നിങ്ങളുടെ മുന്നിലേക്ക് പുതിയ നൃത്തച്ചുവടുകൾ കോർത്തിണക്കിക്കൊണ്ട് നിങ്ങളെ മാസ്മരിക ലോകത്തേക്ക് എത്തിക്കുന്നു +2 വിദ്യാർത്ഥികൾ. ദ പാർട്ടിസിപ്പൻസ് ആർ സ്വാതി, രവീണ, അനുശ്രീ, ഋഷിക, നിയുക്ത, അഞ്ജന, ഐലീൻ, ആദിത്യായു. അപ്പം എങ്ങനെ തുടങ്ങല്ലേ? அது வேற மாதிரி, நான் வேற மாதிரி. எவனாலையும் எங்கேயும் எப்பவும் என்ன ஜெயிக்க முடியாது. Never ever give up. Oh my God! Ladies and gentlemen, I give you the new reigning champion of the போராடினால் நாம் வெல்லலாம், வான்வீதியில் கால் வைக்கலாம், பூலோகமே பேர் சொல்லலாம், சாகாமலே நாம் வாழலாம். போராடினால் நாம் வெல்லலாம், வான்வீதியில் கால் வைக்கலாம், பூலோகமே பேர் சொல்லலாம், சாகாமலே நாம் வாழலாம். அது வரைக்கும் நம்ம சாரை கொஞ்சம் கூல் பண்ணும். பயமா இருக்கா? இதுக்கப்புறம் இன்னும் பயங்கரமா இருக்கும். സീനിയേഴ്സിന്റെ ഗെയിമാണ്. പിള്ളേർ കളിക്കേണ്ട കളി പിള്ളേർ കളിച്ചാണ്. இந்த பக்கம் பார்த்தா இந்த பக்கம் பார்த்தா ரெடிதான் வரவா அண்ணன் நான் இறங்கி பின்னால திரும்பி பாப்பேன்னு பார்த்தா இஷ்டப்பட்டா வயசு 16. ஐயோ, அது எங்க காதுல தேனா வந்து பாயுது. என் கையில் ஷாருக்
വലുതാകുമ്പോ നമുക്ക് രണ്ടുപേരും കല്യാണം കഴിക്കാം. എനിക്ക് കല്യാണം കഴിക്കണ്ട. ഉഭയകുശല ചിരജീവന പ്രസുഖ ഭരിത മഞ്ജുളതര ശൃംഗാരേ സഞ്ചാരേ അധര രുചിത മധുരിത ഭഗ സുധന കനക പ്രശമ നിരത ബാന്ധവ്യേ മാംഗല്യേ മമ തവ സതി സമദശ ശത മുദമന ശുഭ സുമന ലയിവ സുസുത സഹിത കാമ വിരഹരഹിത ഭാവ ആനന്ദ ഭോഗം ആജീവകാലം அலட்டாதடி மனசாமுராடி இருக்கும் இடம் தெரியாமலே அலைவாயிராடி ഞാൻ പെണ്ണാളെ പെണ്ണാളെ നീ കരിമ്പ് ചക്കരത്തേനല്ലോ കണ്ണാളെ കണ്ണാളെ നീ വയമ്പ് തൊക്കണത്തേനല്ലോ പെണ്ണാളെ പെണ്ണാളെ നീ കരിമ്പ് ചക്കരത്തേനല്ലോ കണ്ണാളെ കണ്ണാളെ നീ വയമ്പ് തൊക്കണത്തേനല്ലോ